내가 생각하는 토끼는 되게 순하게 생겼는데 날카롭게 생겨서 약간 맹수인 줄 알았어. 아 젠장! 안 나왔어. 어떻게 기침이 잠깐 코 좀 풀고. 전에 제가 재채기 지저스로 하는 아저씨를 얘기했는데 그 아저씨랑 나랑 막상막하인 것 같다. 아저씨 놀릴 게 못됐어. 전에 제가 들었던 제일 특이한 재채기가 카페에서 들었던 건데 다른 자리에 있던 아저씨가 재채기를 하는데 지저스! 지저스! 이래서 와 독실한 크리스찬이신가 봐 라고 했는데 약간 나도 만만치 않네. 어떻게 재채기가